ޑީޕީއެސް ޓެލެކްލާސް. އައްސަލާމު ޢަލައިކުމް. ގްރޭޑް 3ގެ ހުރިހާ ދަރިވަރުންނަށް މަރުޙަބާ. ވަރަށް ބާއްޖަވެރި އަމާން އޮމާން ދުވަހަކަށް މިސް އެދެން. ތިކުދިންނާ އަނެއްކާވެސް މިއަދު މިސް މި ބައްދަލުކޮށްލީ ދިވެހި ފިލާވަޅެއް ގެނެސްދިނުމަށް. ހުރިހާ ކުދިން ވެސް ދިވެހި ފިލާވަޅަށް ތައްޔާރުވެގެން ތިބި ކަމަށް މިސް އުއްމީދު ކުރަން. ހުރިހާ ކުދިން ތައްޔާރު ދޯ؟ ވަރަށް ރަނގަޅު. އެހެންވީމަ މިސް ފިލާވަޅު ފަށާނަން އިނގޭ. މިއަދު މިއުޅެނީ ތިކުދިންނަށް ކާރިސާޔާ ގުޅޭ ގޮތުން ފިލާވަޅެއް ގެނެސްދިނުމަށް. ކާރިސާޔާ ބުނީމަ ތިކުދިންނަށް މިހާރު އެނގިފަ އޮންނާނެ އެއީ ކުލާހުގަސް މިހާރު ކާރިސާއާ ގުޅޭ ފިލާވަޅެއް ގެންގޮސް އޭނަގެ ކުރިން ވެސް ކާރިސާއާ ގުޅޭ ފިލާވަޅެއް މިސް ޓެލެކުލާހުގަ ވެސް ގެނެސްދިން. އެހެންނު؟ އެހެން މިސް އުއްމީދު ކުރަން ހުރިހާ ކުދިންނަށް ވެސް ކާރިސާއަކީ ކޮބައިކަން މިހާރު އެނގިފަ އޮންނާނެ. އެހެންނަމަވެސް މިއަދު ކާރިސާއާ ގުޅިގެން އެހެން މަސައްކަތެއް ހަވާލުކޮށްލުމަށްޓަކާ މި ބައްދަލުކޮށްލީ. އިނގޭ؟ ދެން މިސް ކުރިން ވެސް ބުނެފިން ޑީޕީއެސް ޓެލެކުލާހަށް ހުރިހާ ކުދިންނަށް މަރުޙަބާއޭ. ހުރިހާ ކުދިން ވެސް ހިނގާ ފިލާވަޅު ފެށުމުން ކުރިން ދުޢާ ކިޔާލަމާ. އޭރުން ދޯ ފިލާވަޅު ރަނގަޅަށް އަހަރުމެން ދަސްވާނެ. ތިކުދިންނަށް ވެސް ދަސްވާނެ އޭރު، މިސްއަށް ވެސް ދަސްވާނެ. އިނގޭ؟ އެހެން ހިނގާ ދުޢާ ކިޔާލަމާ. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدني علما. ދެން މިއޮތީ ތިކުދިން މިއަދު ދަސްކުރަން އުޅެނީ ކޮން ބައެއްތޯ ބަލާލުން. ތިކުދިން އަޅެ ބުނެލިބަލަ ކޮން ބައެއްބާ ދަސްކުރަން މިއުޅެނީ؟ ކާރިސާ ގުޅިގެން ކޮންމެސް އެއްޗެއް ދަސްކޮށްލަން މިއުޅެނީ. އިނގޭ؟ މިއަދު ތިކުދިން ދަސްކުރާނީ ބޮޑު ވިއްސާރާގަ އަޅުގަނޑު. މީ ތިކުދިންނަށް މި ފިލާވަޅު މިސް ކުލާހުގަވެސް ނަގާދީފަ އޮންނާނީ. އެހެނަސް މިއަދު އެއާ ގުޅިގެން މަސައްކަތެއް ހަވާލު ކުރަން ވެގެން މިއަދު ތިކުދިންނަށް މި ޓެލެކުލާސް ގެނެސްދެނީ. އިނގޭ؟ އެންމެ ފުރަތަމަ ތިކުދިން ދަސްކުރަން މިޖެހެނީ ބޮޑު ވިއްސާރާގަ އަޅުގަނޑު. އޭގެ މާނައަކީ ތިކުދިން. ބޮޑު ވިއްސާރާގަ ތިކުދިންނަކީ އޭރު ތިބި ކުދިން ކަމަށް ދެކިގެން އަމިއްލަޔަށް މި ސުރުހީގެ ދަށުން ލިޔުމެއް ތައްޔާރު ކުރަން ޖެހެނީ. ތިކުދިން ދަސްކުރަން ވެގެން މިއުޅެނީ އެކަން. ދެން ހަމަ އެއާއެކީގަ މީގެ 100 އަހަރު ކުރިން، އޭގެ މާނައަކީ ގާތްގަނޑަކަށް އެއްގަރުނު ކުރިން، ރާއްޖޭގެ ހާލަތު އޮތްގޮތް ތިކުދިން ކޮށްދޭން ކަމަކީ ކުރެހުމަކުން ދައްކާދެން. އެނގޭނެ ދޯ ހުރިހާ ކުދިންނަށް ވެސް؟ ތިކުދިންނަކީ ވަރަށް މޮޅަށް ކުރަހަން ދަންނަ ކުދިންނެއް ދޯ؟ ދެން މިއަދު ދަސްވާނީ ހަމަ ތިކުދިންނަށް ދަސްވި ކަމަށް މިސްއަށް ގަބޫލު ކުރެވޭނީ. ބޮޑު ވިއްސާރާގަ އަޅުގަނޑު މި ސުރުހީއަށް ތިކުދިން ލިޔުމެއް ލިޔުމުން ހަމައެއާއެކީގަ މީގެ 100 އަހަރު ކުރިން ރާއްޖޭގެ ހާލަތު އޮތްގޮތް ތިކުދިން ކުރަހާފަ ދެއްކީމަ، އޭރުން ތިކުދިންނަށް ކާމިޔާބުވި ކަމަށް ވާނެ ނުވަތަ ދަސްވި ކަމަށް ވާނެ. އިނގޭ ކުދިން؟ ދެން ފިލާވަޅު ފެށުމުން ކުރިން މިސް ބޭނުން ތިކުދިންނަށް މީގެ 100 ވަރަކަށް އަހަރު ކުރީގަ ދިވެހިން ދަތުރުފަތުރުކޮށް އުޅުނު ގޮތާ، ދެން އެ ބޭނުންކުރި އުޅަނދުތަކާ، އަދި އެމީހުންގެ މަސައްކަތްތައް ހުރިގޮތް ދައްކުވާދޭ ވީޑިއޯއެއް. އެހެމަ އެ ވީޑިއޯ ހިނގާ ބަލާލަމާ. An island paradise, where the beaches are white, the sea full of fish, and the weather is always warm. It exists. The Maldives, a chain of coral islands in the Indian Ocean. The islands form lagoons, 30 or 40 miles across, And while the surf may be pounding against the reef, within the lagoon it is a calm inland sea. Location is strategic, off the tip of India, an ancient meeting place for mariners from east and west. The long curved bow of a Maldivian sailboat is a vestige of that past, a mula, a wooden symbol of the reed boats that once came from India and Egypt and turned the lagoon into a bazaar. Tourism is the new industry. Flights of sun-seeking Europeans and keeping them supplied with fruit and coconuts has revived inter-island trade. More than 1,000 sailboats gather cargoes from the outlying islands, and every able-bodied sailor can find a berth. They work against the sun and the doldrums which often leave a boat stranded, drifting aimlessly, its crew watching the fruit rot. Every sailor owns a share of the cargo, and the men must row for their profits. The waterfront at Malé, the capital, is the marketplace. The quay, a permanent auction. For luck, the sailor gives the first customer a bargain. The rest must haggle for a deal. The price of wood and coconuts changes constantly. The husks woven into rope and the meat pressed for oil. If the sailor is shrewd, the trade can be lucrative. Malé is rich, the outer islands poor, and the difference can be squeezed into his pocket. The sailor's lot is better than ever. He returns to the islands proud and prosperous, his hold filled with rice, clothes, and cigarettes to barter for another cargo. The moment he can afford it, he sheds his sails and buys an engine, the fabled mechanical genie, freed from tradition and freed from the wind. ކޮބާ ކުދިންނަށް ވީޑިއޯ ކަމުދިޔަތަ؟ ކަމުދިޔަ ދޯ؟ ކޮންކަހަލަ މައުލޫމާތެއް ލިބުނީ؟ މިސްއަށް ޔަގީން ހުރިހާ ކުދިންނަސް ވަރަށް ބައިވަރު މައުލޫމާތު ލިބިގެން ދާނެ ކަމަށް. ކުރީގަ އަހަރެމެން ބޭނުންކުރި ދުއްވާ ތަކެއްޗާ ދިރިއުޅުން ހުރި ގޮތް. ދެން ހިނގާ އަހަރެމެން އެއާ ބެހޭ މައުލޫމާތުކޮޅެއް ދަސްކޮށްލަން. އެހެންވީމަ ދިވެހިންގެ ދިރިއުޅުން ބިނާވެފައިވާ ގޮތް މިސް ތިކުދިންނަށް އޮޅުން ފިލުވާލަދޭނަން. އެއީ މީގެ 100 ވަރަކަށް އަހަރު ކުރިން ދިވެހިން ގެދޮރު ބިނާކޮށްފަ މި ހުންނަނީ ކޯއްޗަކުންބާ؟ ދަނޑިފަނުން. ތިކުދިންނަށް އެނގޭނެ ހަމަ ޔަގީނުން ވެސް އޭރުގަ މީހުން ގެދޮރު ބިނާކޮށްފަ ގިނަ މީހުން ތިބޭނީ ދަނޑިފަނުން. ދެން ބައެއް ތަންކޮޅެއް މުއްސަނދިހެން ހީވާ މީހުން ކުޑަކުޑަކޮށް އެއްކަލަ އެޅިގާ ނޫން މި ތެޅިގާ ބޭނުންކޮށްގެން ރާނާފަ ހުރޭ. އެހެންނަމަވެސް ގިނަ މީހުން އުޅޭނީ ފަން ބޭނުންކޮށްގެން ގެ ހަދާގެން. އިނގޭ ކުދިން؟ އެގޮތުން އޭރުގަ ގެތައް ހަދާފަ މި ހުންނަނީ ފަނުން. މި ފޮޓޯއިން ވެސް އަހަރެމެން އެނގޭ އޭރުގެ ގާތްގަނޑަކަށް މީގެ 100 އަހަރު ކުރިން ހަދާފަ ހުރި ގޭގޭގެ މަންޒަރެއް މި ފެންނަނީ މި ފޮޓޯއިން. ހަމައެއާއެކީގަ މިއޮތީ ހަމަ މޫދު ގޮނޑުދޮށް ނޫނިއްޔާ އަތިރިމަތި އޮންނަ ގޮތް. ފަންގޭ ހަރުގެ ކަހަލަ އެއްޗިހި އަޅާފަ މިހިރީ. ދެން މިއޮތީ މީގެ 100 ވަރަކަށް އަހަރު ކުރިން ދިވެހިންގެ ދަތުރުފަތުރުކޮށް އުޅުނީ ރިޔަލު ދޯނި ފަހަރުގަޔާ ބޮއްކުރާގައޭ. ދެން ހަމައެއާއެކީގަ މާލެ ދަތުރުކުރުމަށް ބޭނުންކުރީ ބައްތެލި ކިޔާ ދޯންޏެއް. އެވެސް ދުއްވާ އެއްޗެއް. އެހެން ތިކުދިން ހިނގާ އެއީ ކޮން ކަހަލަ އެއްޗިއްސެއްތޯ ބަލާލަމާ. މިހާރު މި އޭރުގަ ބޭނުންކުރީ ރިޔާ ނަގާފަ ހުންނަ ދޯނި ފަހަރު. އެއީ މަހަށްވެސް ދާނެ މިކަހަލަ ދޯނި ފަހަރުގަ. އަނެއްހެން މީހުން ދަތުރުފަތުރުކޮށް އުޅެނީ ވެސް ރިޔަލު ދޯނި ފަހަރުގަ. ދެން މާލެ ދަތުރުކުރުމަށް މި ހުންނަނީ ފަނުން ހިޔާކޮށްފަ ހުންނަ ބައްތެލި ކިޔާ ބޯޓެއް. ދެން އާންމުކޮށް ތަންކޮޅެއް ކައިރި ރަށްރަށަށް ދަތުރު މިކުރަނީ ކުދިކުދި ބޮއްކުރާގަ. ތިކުދިންނަށް ފެނުންބާ ބޮއްކުރާ؟ މިސްއަށް ހިއެއްނުވޭ ބޮއްކުރާ ފެންނާނެކަން. ޑިންގީ ހުރޭނުން ދޯ؟ ޑިންގީ ވައްތަރަށް ހުންނަ އެއްޗެއް މީ. އޭރުގަ. ދެން މިހާރު ތަންކޮޅެއް ކުރިއަރާފަ އޮތީމަ ޑިންގީ ތަންކޮޅެއް ތަފާތުވާނެ ކަމަށް. އޭރުގަ ގެންގުޅޭނެ ވަރަށް ކުޑަކުޑަ ދޯންޏެއް. އެއަށް މި ކިޔަނީ ބޮއްކުރާ. ދެން ހަމައެއާއެކީގަ މީގެ 100 ވަރަކަށް އަހަރު ކުރިން ދިވެހިން ކެއުމަށްވެސް ބޭނުންކޮށް އުޅުނީ ތަފާތު އެއްޗިހި. އެގޮތުން ބިނބި، ޒުވާރި، އަލަ، ކައްޓަލަ ކައި އުޅުނު. ދެން އެގޮތަށް މީޗި ކައި މިއުޅެނީ އަލަ ކައްޓަލަ އެއްޗިހި މި ކަނީ ގަރުދިޔަ، ދިޔާ ހަކުރު ކަހަލަ އެއްޗިހި ބޭނުންކޮށްގެން. ގަރުދިޔަ ލާގެން އޭރު އެމީހުން ކަނީ. އޭރު މާނައަކީ މަހަށް ގޮސްގެން އިރާދަކުރެއްވީތީ މަސްވެރިކަން ރަނގަޅު. އިނގޭ؟ އެހެންވީމަ މަހަށް ގޮސްގެން ގަރުދިޔަ އެމީހުން އާންމުކޮށް ކާ އުޅެނީ. ދެން އާންމުކޮށް ކާ އުޅޭ އެއްޗެއް މި ދިޔާ ހަކުރާ ގަބުޅިޔާ ވަޅޯ މަހާ ފަދަ ތަކެތި. ދެން ދިޔާ ހަކުރު ހަދާ ގޮތް ތިކުދިންނަށް މިސް ކުރިން ވެސް ބުނެދީފަ އޮންނާނެ. އެއީ އެކަ ރާރުކުން ރާ ބާލާފަ ހުންނަ ބާކީ ރާ ކެއްކުމުން ކައްކާ ހިލީމަ އުފައްދާ އެއްޗެއް އެއީ ދިޔާ ހަކުރަކީ. އެހެންމަ ދިޔާ ހަކުރު އަހަރެމެން ފޮނި އެއްޗިހި ހަދުމަށް އޭރުގަ ދިވެހިން ބޭނުންކޮށް އުޅުނު. އިނގޭ؟ ދެން އޭރުގަ ބޭނުންކޮށް އުޅުނު ކާއެއްޗެހީގެ ގޮތުގަ މި ހުންނަނީ އަލަޔާ، ޒުވާރިޔާ، ބިނބިޔާ، ދެން ގަރުދިޔަ، ދެން ހަމަ އެގޮތަށް ދިޔާ ހަކުރާ، ވަޅޯ މަހާ، ގަބުޅިޔާ، މިކަހަލަ ފާޑުފާޑުގެ އެއްޗިހި އޭރުގަ ކައި އުޅެނީ. އިނގޭ؟ މިހާރު ކާ ކަހަލަ ނޫޑުލްސް، ޕާސްތާ، ސްޕެގެޓީ ކަހަލަ އެއްޗިހި އޭރަކު ނުކާނެ. އޭރުގަ ކާނީ ވަރަށް ދިވެހި ވަންތަ މީރު ކެއުންތައް. ތިކުދިންނަސް މީރެއްނު ދޯ؟ ގަރުދިޔަޔާ ބަތާ. ދެން ތިކުދިންނަށް ފޮޓޯތަކުން މި ފެންނަނީ އޭރުގަ ބިނބި ނޫނިއްޔާ ޒުވާރި ތަޅަން ގެންގުޅޭ ވަނެއް. ވަނެއްގަ ދެ އަންހެނުން ބިނބި ތަޅަން ތިއްބި މަންޒަރެއް އެ ފެންނަނީ. ދެން އެ މަތިން އެ ފެންނަނީ ބިނބި މުގުރާ، ބިނބި މުގުރާ އެއްޗެއް. އެއަށް ކިޔަނީ އުޑި. ދެން ހަމައެއާއެކީގަ ކުރީ ޒަމާނުގަ ތިކުދިން އެނގޭތަ ފެން ބޯން ބޭނުންކުރާ ފެން އޭރުގެ މީހުން ވަޅު ކޮނެގެން ވަގުތުން ފެން ނަގައިގެން ބޯނީ. އޭރުގަ ނުލިބޭނެ މިހާރު މި ގެންގުޅޭ ކަހަލަ މިނަރަލް ވޯޓައެއް. އޭރުގަ ކުރީގެ މީހުން ބޭނުންކުރާނީ ވަޅު ކޮނެގެން ވަޅުން ނަގާ ފެން. ދެން ހަމަ އެއާއެކީގަ ފިރިހެނުން، އޭރުގެ މީހުން، ދިވެހި ފިރިހެނުން އަނދެ އުޅުނީ މުންޑުގަ. ދެން ކުޑަކުދިން ވެސް އަނދެ އުޅޭނީ މުންޑު. ބޮޑެތި މީހުން ވެސް މުންޑު އަންނާނެ. ދެން ތަންކޮޅެއް ކޮންމެސް ވަރަކަށް ކުޑަކޮށް މުއްސަނދި އާއިލާތަކުގެ ފިރިހެނުން ބުސް ގަމީސް ކިޔާ ވައްތަރެއްގެ ގަމީހެއް ލާ އުޅުނު. ދެން އަންހެނުން ލާ މި އުޅެނީ ދިވެހި ލިބާސް. ކުޑަކުދިން ވެސް ލާނީ ދިވެހި ލިބާސް، ހަމަ ބޮޑެތި މީހުންނާ އެއްގޮތަށް. އިނގޭ ކުދިން؟ ދެން ތިކުދިންނަށް އިނގޭނެ ދިވެހިންނަކީ ވަރަށް އެކުވެރިކޮށް އުޅުނު ބައެއް. ދެން އޭރުގަ އަދި ދިވެހިން ވަރަށް އެކުވެރިކޮށް އުޅޭނީ، ވަރަށް އެއްބައިވަންތަކޮށް، އަނެއްކާ ވަރަށް މަސައްކަތްތެރި ބައެއް. އެއްވެސް ކަހަލަ ދެކޮޅު ހެދުމެއް ރުޅިވެރިކަމެއް އެމީހުންގެ ތެރޭގައި ނޯންނާނެ. ކަމެއް ކުރިޔަސް އެންމެން އެކުގަ މަސައްކަތް ކުރާނީ. ހަމަ ވަރަށް އެކުވެރިކަމާއެކީގަ މި ބޮޑެތި މަސައްކަތްތައް އެންމެން އެއްބާރުލުން ދީގެން އެންމެން އެކުގަ މަސައްކަތް ކުރަމުން ދާނީ. ދެން އެމީހުންގެ މަސައްކަތްތެރިކަމަކީ ހަމަ ކޮންމެ މަސައްކަތެއް ޖެހުނަސް ކުރާނެ. ދެން އެގޮތުން ދޯނި ބަނުމާ، ވަޑާން ކުރުމާ، ރާއެރުމާ، މިފަދަ ހުރިހާ މަސައްކަތަކީ ވެސް ހަމަ އޭރުގަ ދިވެހިން ކޮށް އުޅުނު މަސައްކަތް. ދެން ތިކުދިންނަށް މަސައްކަތްތެރިކަމާ ގުޅޭ ފިލާވަޅު މިހާރު ކިޔާ ދީފަ އޮންނާނީ. އެ ބައިތަކުން ތިކުދިންނަށް ދިވެހިންގެ މަސައްކަތްތެރިކަން އެނގިފަ އޮންނާނީ. އެހެނަސް ދެން މިސް ތިކުދިން ހަނދާން އާކޮށްލަން ވެގެން މި ބުނެލީ. ދެން ތިކުދިން އެނގޭތަ އޭރުގަ ދޯނި ފަހަރު އެއްޗިހި މީހުން އަތިރިމަތިން ފައިބަން ވަރަށް އުނދަގޫ. އެހެން އެމީހުންގެ މަސައްކަތްތެރިކަން ދައްކާދޭ ކަމެއް މިހިރީ. އަމިއްލައަށް ރުއްގުޅިތަކާ ނޫނިއްޔާ ރުކުގެ ބައިތައް ބޭނުންކޮށްގެން ފިލާ އަޅާގެން ވަކަރު އަޅާގެން ފާލަން އަމިއްލައަށް ހަދާފަ އެހެރީ ގާ އޭގެ ދަށަށް ވައްދާފަ ވަރުގަދަ ކުރުމަށް. އެހެން އޭރުގެ މަސައްކަތްތެރިކަން މިކަމުން އެބަ ދައްކާދޭ، އަދި އެމީހުންގެ އެކުވެރިކަން ވެސް ދައްކާދޭ. ދެން މިއޮތީ ތިކުދިންގެ މަސައްކަތް. އިނގޭ؟ ތިކުދިން މިއަދު ކުރަންޖެހޭ މަސައްކަތް. އޭގެ މާނައަކީ ލާނިން އިންޓެންޝަންގަ އެބަ ބުނެފަ ތިކުދިން ކުރަންޖެހޭ މަސައްކަތެއްގެ ވާހަކަ. އެއީ ކޮން މަސައްކަތެއްބާ؟ ބޮޑު ވިއްސާރާގަ ދިވެހިން، އަޅުގަނޑު، ދިވެހިންނެއް ނޫން. ބޮޑު ވިއްސާރާގަ އަޅުގަނޑު އެ ސުރުހީއަށް ތިކުދިން މަސައްކަތެއް ކޮށްލަން ޖެހެނީ. އެހެމަ ފުރަތަމަ މިއޮތީ އެ ލިޔުން، ފުރަތަމަ މި ލިޔުން ތިކުދިން ކިޔާލާނީ. އެއީ ބޮޑު ވިއްސާރާގަ ކަންތައްތައް އޭރުގަ ދިމާވި ގޮތް. މި ލިޔުމުގަ މި އޮންނަނީ މީގެ ގާތްގަނޑަކަށް އެއްގަރުނު ކުރީގަ، އޭގެ މާނައަކީ 1923 ވަނަ އަހަރުގެ ޑިސެމްބަރު މަހުގެ 23 ވަނަ ދުވަހު ރާއްޖޭގެ ވެރިކަން ކުރާ ރަށް މާލެއަށާ އެހެނިހެން ރަށްރަށަށްވެސް ބިރުވެރި ބޮޑު ވިއްސާރާގެ ތޫފާނާ ކުރިމަތިލާން ޖެހުނު ކަމަށް. ދެން މި ބައި ތިކުދިންނަށް އޮންނާނެ މިސް ކިޔައިދީފަ ވަރަށް ރަނގަޅަށް ކުލާހުގަ އަދި އޮޅުންވެސް ފިލުވާދީފަ. އެހެނަސް މިސް އަދި އެއްފަހަރު ތިކުދިން ހަނދާން އާކޮށްލުމުގެ ގޮތުން މި ކިޔާދެނީ. އިނގޭ؟ ދެން އެގޮތަށް ފުރަތަމަ ފެށުނީ އެރޭ ފަތިހު ކަމަށް ބުނެވޭ. އިސާހިތަކު ފެނުނީ މާލޭގެ އޮއްސޭ މުރިނގުން، އޭގެ މާނައަކީ ހުޅަނގު ފަރާތުން ނެގި ރަތްކުލައިގެ ވިލާގަނޑު މުޅި އުދަރެސް އެކުގަ ބައްދާލި ތަނެއް. އެއަށްފަހު ގަދަ ވަޔާއެކު އައިސް ވިއްސާރާގަ މާލެއާ މާލެ ކައިރި ވަރަށް ގިނަ ރަށްރަށަށް ބޮޑެތި ގެއްލުންތައް ލިބުނު ވާހަކަ މީގަ މިއޮތީ ބަޔާންކޮށްދީފަ. ދެން ހަމަ އެގޮތަށް ބޮޑު ވިއްސާރައެއްގެ ސަބަބުން އެއްގަމުގަ އެހެލާފަ ހުންނަ ދޯނިތަކަށް އޮޔާ ގޮސް ފަރުތޮއްޓަށް އެރިކަމަށާ، އަދި ފަރުގަ ހުރި ބޮޑެތި ހިރިތައްވެސް އެއްގަމަށް އެރިކަމަށް މި ލިޔުމުގަ އެބަވޭ. ހަމައެއާއެކީގަ ގެތަކާ ރުއްގަސްތައްވެސް ވެއްޓި ބިމާ ހަމަވިކަން. އެހެމަ އޭރުގަ ގެދޮރު އަޅާފަ ހުންނަނީ ފަނުންކަން ތިކުދިންނަށް އެނގޭނެ. އެހެމަ ވަރަށް ފަސޭހައިން އެކަހަލަ މި އެހާ ބާރުގަދަ ވައިރޯޅި އައިކަމުގަ ވަންޏާއި ވެއްޓިގެން ދާނެ. އެހެންނު ކުދިން؟ ދެން މިއޮތީ މި ކާރިސާ ކުރިމަތިވުމާއެކު އޭރު ރާއްޖޭގެ ވެރިއެއްކަން ހުންނެވި ޢަބްދުލް މަޖީދު ދީދީގެ އެންގެވުމަތިން މާލޭގެ ވަރަށް ގިނަ ބަޔަކު އެއްވެ، މި މި ކާރިސާއިން ސަލާމަތްކޮށްދެއްވުން އެދި ދުޢާކުރި. ދެން ހަމައެއާއެކީގަ ރާއްޖޭގެ އެހެން ރަށްރަށަށް ބޮޑު ވިއްސާރައިގެ އަސަރު ކުރިކަން ވެރިރަށް މާލެއަށް އެނގުނީ، ކާރިސާ ހިނގިތާ އެއް ހަފްތާވެސް ވީފަހުން ކަމަށް ވަނީ. އެހެންވީމަ، އޭގެ މާނައަކީ އޭރުގެ މުވާޞަލާތީ ވަސީލަތްތައް ވަރަށް މަދޭ. އެހެންނު؟ އޭގެ މާނައަކީ އޭރުގަ ނުހުންނާނެ އިންޖީނުލީ އުޅަނދުފަހަރެއް. އޭރުގަ ދަތުރުފަތުރުކޮށް މި އުޅުނީ ކޯއްޗެއްގަ؟ ރިޔަލު ދޯނި ފަހަރުގަ. ދެން މާލެއަށް މި ދަތުރު ކުރަނީ ކޮންކަހަލަ އުޅަނދެއްގަ؟ ހަމަ ރިޔާ ނަގާގެން ދަތުރުކުރާ ބައްތެލި ކިޔާ އުޅަނދެއް. އެހެންމަ މީ ވަރަށް ގިނަ ދުވަހުން ދަތުރު ކުރެވޭނެ، ވައިމަޑިއްޔާ ވަރަށް ލަހުން ދެވޭނީ. ދެން ވައި ޖެހެންޏާ ވެސް ދެވޭއިރުގަ މާލެ، މިސާލަކަށް މާލޭގެ އުތުރު، އެންމެ އުތުރު އަތޮޅުތަކުގެ ރަށްރަށުން އާދެވޭނީ މާލެއަށް ގާތްގަނޑަކަށް ތިން ހަތަރު ދުވަސް ފަހުން. އެހެންވީމަ އޭރުގެ މުވާޞަލާތީ ވަސީލަތްތަކެއް ނޯވޭ، ފޯނެއް ނުހުރޭ، ވޯކީޓޯކީ ވެސް ވަރަށް ފަހުން ބޭނުން ކުރީ، އޭގެ ކުރީގަ ވޯކީޓޯކީއެއް ވެސް ނުހުރޭ. އެހެންވީމަ އެއްވެސް އެއްޗެއް އަންގާނެ ގޮތެއް އޭރަކު ނޯވޭ، ހަމައެކަނި ދަތުރުކޮށްފަ މާލެއަށް އައިއްސަ ނޫނިއްޔާ. އެހެންވީމަ ތިކުދިންނަށް ވެސް އެނގޭނެ މީގަ ބުނެފަ އެބައިން މުވާޞަލާތީ ވަސީލަތްތައް އޭރުގަ ނެތުމުގެ ސަބަބުންނޭ މާލެއަށް ހާދިސާ ހިނގިކަން ނޭނގުނީ. އެއް ހަފްތާ ވީފަހުން އެނގުނީ. އެހެންނު؟ ދެން ތިކުދިން ކޮށްދޭންވީ ކަމަކީ މިހާރު އެކަހަލަ ވަރަށް މުވާޞަލާތުގެ ދަތިކަން އޮތް ދުވަސްވަރެއްގަ ތިކުދިން ހިތަށް އަރުވާލަބަލަ ކޮން ގޮތަކަށްކަން އޭރުގެ މީހުން އުޅެމުން ގެންދާނެ. ވަރަށް ދަތި ހާލުގަ އުޅޭނެ. އެހެންނު؟ ދެން ތިކުދިން ކޮށްދޭންވީ ކަމަކީ، މިހާރު ސޮފްހާ 94ގަ އޮންނާނެ މަސައްކަތެއް. މި މަސައްކަތް މިއޮތީ މިސް ތިކުދިންނަށް ދައްކާލަން މިއަށް ލާފަ. މީގަ މިއޮތީ ބޮޑު ވިއްސާރަ މި ލިޔުން ދެންމެ މިސް ދައްކާލި ލިޔުން ކިޔާފަ ތިރީގަ އޮތް މަސައްކަތް ކުރަންވީ. އިނގޭ؟ ދެން މި ސުރުހީއަކަށް މިއޮތީ ބޮޑު ވިއްސާރާގަ އަޅުގަނޑު. އޭގެ މާނައަކީ ތީން ކޮންމެސް ކުއްޖަކު އެކުއްޖެއްގެ އަމިއްލައަށް އެ ހާލަތުގަ ނޫނީ އެ ދުވަހު ބޮޑު ވިއްސާރަ ވީ ދުވަހު ހުރިކަމަށް ބަލާގެން ހަގީގީ ހާދިސާތަކުގަ ހިނގާނެ ކަންކަން ހިމަނާގެން ތިކުދިން ލިޔުމެއް ލިޔެދޭންވީ. ދެން ތިކުދިން ނެތްކަމުގަ ވިޔަސް ހިތަށް މި ޔަގީން ކުރަން ޖެހޭނެ އަހަރުމެންނަށް މިސާލަކަށް ވިއްސާރައެއް ދިމާވެއްޖިޔާ ނޫނީ އޭރުގެ ހާލަތު ހުރި ގޮތުން ފަންގެތަކެއް އަޅާފަ ހުންނާނެ ކަމަށް ވަންޏާ އޭތި ހަމަޔަކަށް ނުހުންނާނެކަން، ވަޔާ ހަލާކުވެގެން ހިނގާދާނެކަން. ދެން އަދި އޭރުގަ ކެއުންބުއިމުގެ ކަންތަކާ މުވާޞަލާތީ ވަސީލަތްތައް ވެސް ހުރި ގޮތުން ވަރަށް ދަތި ހާލުގަކަން އުޅޭނީ. ތިކުދިންނަށް އެނގިފަ ކަންނޭނގެ އޮންނަން ޖެހޭނީ މިސް މިހާރު ކުލާހުގަ ވެސް އެގޮތަށް ބުނެދީފަ ވާތީ. އިނގޭ؟ އެހެންމަ ތިކުދިން ކޮށްދޭންވީ ކަމަކީ މިހާރު ދީފަ މިއޮތް އެއީ ސޮފްހާ 94ގެ މިއޮތީ ބޮޑު ވިއްސާރާގަ އަޅުގަނޑު. އެ ތަނުގަ ތިކުދިން ލިޔެދޭންވީ މިހާރު ކުރިން މިސް ދިން މައުލޫމާތުގެ އަލީގެ އެހީގަ އެ ބައިތައް ބޭނުން ކޮށްގެން އަމިއްލައަށް ގާތްގަނޑަކަށް ހަތް ފޮޅުވަތާ 10 ފޮޅުވަތާ ދެމެދަށް ލިޔުނަސް މައްސަލައެއް ނެތް، ފަސް ފޮޅުވަތާ ހަތް ފޮޅުވަތާ ދެމެދަށް ލިޔުނަސް މައްސަލައެއް ނެތް. ދެން ތިކުދިންނަށް އެނގޭ ވަރަކަށް ލިޔެދޭންވީ މަތީ މި ތިކުދިންނަށް ކުރިން މިސް ބުނެދިން މައުލޫމާތުގެ އަލީގަ ނޫނީ އެ ބައިތައް ބޭނުން ކޮށްގެން. އިނގޭ ކުދިން؟ ދެން ހަމައެއާއެކީ ޖެހޭނެ އޭރު ރާއްޖޭގެ ހާލަތު އޮންނާނެ ގޮތްވެސް ކުރަހާލަދޭން. ތިރީގަ ހުސްކޮށްދީފައި އޮތް ގޮޅީގަ. އެހެން މިސް އުއްމީދު ކުރަން މިސް ހަވާލު މި ކުރާ މަސައްކަތް މިއަދު ތިކުދިން ސްކޫލަށް، މާދަމާ ސްކޫލަށް ތިކުދިން އަންނައިރުގަ ނިންމާލާފަ އަންނާނެ ކަމަށް. ދެން އަދި ތިކުދިންގެ ޕޭރެންޓުން ލައްވާ ޓެލެކުލާސް ބެލިކަމުގެ ސޮއެވެސް ކޮށްފަ އޮންނަން ޖެހޭނެ މަސައްކަތް ނިންމިކަމުގެ ސޮއެ. އިނގޭ ކުދިން؟ އެހެންމަ މިސް މިއަދު ތިކުދިންނާ އަދި އެއްފަހަރު ތިކުދިންނަށް ދަސްވި ބައިތައް ބުނެލަދޭނަން. އެއަށްފަހު މިސް ތިކުދިންނަށް މި ފިލާވަޅު ނިންމާލާ ވަކިވެލާނަން. މިއަދު ތިކުދިންނަށް ދަސްވީ ކޮންބައެއް؟ ބޮޑު ވިއްސާރާގެ އަޅުގަނޑު މި ސުރުހީއަށް ތިކުދިން ލިޔުމެއް ލިޔަން ޖެހެނީ. ހަމައެއާއެކީގަ 100 އަހަރު ކުރިން ރާއްޖޭގެ ހާލަތު އޮތްގޮތް ކުރަހާފަ ވެސް އޮންނަން ޖެހޭނެ. އެއީ ތިކުދިންނަށް މިއަދު ދަސްވި ކަމަކީ. އިނގޭ؟ އެހެންމަ ފިލާވަޅު ނިންމާލާ މިސް ތިކުދިން ވަކިވެލާނަން. ވައްސަލާމް ޢަލައިކުމް. ހުރިހާ ކުދިންނަށް ވެސް ވަރަށް ބާއްޖަވެރި ދުވަހަކަށް އެދެން. ޑީބީއެސް ޓެލެކްލާސް.